พี่น้องครับผม ครับผม เป็นจังได๋ ได้เวลาเฮ็ดกับข้าวครับมื้อนี้ มื้อนอนมื้อที่สอง ครับ อยู่กับหมู่ครับผม นี่ที่ไปไต่ได้ครับผม ที่เก็บไว้ว่าเอาไปเฮ็ดยามกินยามมื้อแลงครับ ครับ หลังจากที่ซอยไปครึ่งหนึ่งแล้ว ซอยไปครึ่งหนึ่งแล้วครับผม ดักแด้นี่เองครับผม ครับ ว่าจะไม่เฮ็ด โอ้ย กระทะใหม่แล้วมั้งนี่ บ่เหลือ ครับผม คั่วเลยครับ นี่ เฮ็ดก้อย นี่แหละ ตำใส่หยังกับบักม่วงครับผม นี่ได้กินมื้อนี้ครับ แล้วก็จะมีนี่ครับผม มื้อนี้ได้ไปตึกปลามาครับมื้อนี้ นี่ ว้าว ปลากดพี่น้อง ปลากด ปลาดุก ตัวใหญ่ๆ ปลาค่อ กับข้าวครับผม มื้อนี้มีกับข้าวสองอย่าง สิคั่วก่อนครับ คั่วมันสุกแล้วก็สิเตรียม โอ้ย มันยังน้อยอยู่ มันบ่เห็นดอกครับ คั่วก่อนครับผม ให้มันหอม คือให้มันสุกจักหน่อยน่ะ นี่ครับ กลิ่นเริ่มโชยมาแล้วเจ้านาย หอมๆ ครับผม ใช่ ต้องคั่ว เขาเจ้ามักก้อยดิบแหละ แต่ว่าผมมักก้อยสุกครับ แต่ก้อยงัวมักอยู่ดิบ นั่น ก้อยปลาอย่างเงี้ย คล้ายๆ ป่นนะครับ ให้มันสุกจักหน่อยนะ อ่าฮะ บ่เคยเห็นเลยครับ บ่เคยกินนี่ บ่เคยเห็นนี่ นี่ครั้งแรกเลยครับ ที่ผมมาเจอนี่ ผมก็ตกใจกัน พาผมไปเบิ่งเนาะ ว่าอิหยังอิหยังวะ กำลังมุดออกมา คือยังนางพญาอิหยังนี่แหละครับ ผู้ใดเบิ่งในคลิปสิเห็นครับผม เพื่อนนี่ตั้งกล้องไว้ให้เบิ่งอยู่ อันออกมาเลยครับ เห็นแล้วเป็นตาย้านตาแล่นหนี คันอยู่ผู้เดียวหนีครับผม ตัวไผตัวมันเลย ปานอะไรแปลงร่างมาใช่ไหม เนี่ย ครับผม อันนี้จะเป็นตัวอ่อนเนาะ ตัวอ่อนครับผม ดักแด้นี่เองนี่ นี่แหละครับ เอาไว้ก่อน กลิ่นหอมมาก กลิ่นหอมมากเลย หอมมาก อย่าชิมนะ มันน้อย มา เอาฮะ มันน้อย อย่าชิม บ่ ครับผม พี่น้อง เฮ็ดเข้มๆ หน่อยเด้อ พี่น้องครับผม เดี๋ยวติดตามครับ เดี๋ยวตั้งหม้อนะครับผม ครับผม ติดตามครับ โอเคครับ โอเคครับ ครับพี่มา อ่ะ ถึงเวลาลงมือแล้วบ่นี่ ครับผมพี่น้อง ตำบักพริกแล้วครับ ใส่ เฮ็ดแจ่วนี่ครับ แต่ว่าสิตำบักพริกใส่อันต้มก่อนครับผม เอาตักไปเลย ใส่เลยครับผม ใส่บ่ได้บ่ เบิดนั่นแหละ ก็สิกินเผ็ดได้บ่ล่ะ บ่ได้ ใส่หลายตัว ไอ้กินบ่ได้ เอาอีกแล้ว ก็จะใส่ ใส่น้ำบักหลาย อันนี้ล้างบ่นี่ ล้างเฮ็ดหยัง สิเฮ็ดหยัง สิตำอันนี้แล้ว บ่ล้างก็ได้หรอวะ เออ ครับ มันคือบ่ให้ล้าง มันคือว่าจะให้ใส่ดอก ใส่มะม่วงไง ก่อนครับผม อ้าว เดี๋ยวให้มันได้ที่ก่อน เดี๋ยวหยิบไปเดี๋ยวตอนนี้แหละ ให้ไอ้รสชาติมันได้ก่อน ให้เครื่องเทศมันออกกลิ่นมา ต้มปลาก็มีครับผม ปลากดตักตึกเบิดมื้อ มื้อนี้ได้ปลากดเท่านั้นแหละ อีตู้ก็แซมครับ แซมนี่คือสิบ่ได้อะล่ะ ซ่อมเบิ่ง เป็นหยัง มันสิหลุดลอยไปแล้ว ซ่อมเบิ่ง ของเยอะบ่ ไหวครับ กินกับข้าวแซ่บๆ มื้อนี้ ข้าวเหนียวอีกแล้วครับ สำหรับผมนะ แซ่บครับผมกับข้าวเหนียว ว่าเอ้ย เชื่อผมบ่ ผมก็บ่เคยพ้อนะครับนี่ ครั้งแรกนะนี่ ก็จะบืนก็จะอาจจะเคยเห็นมาแต่โดนแล้ว นี่ครั้งแรกที่ผมได้มาเก็บครับผม นี่ ผมก็สิใส่บักม่วงครับผม แซ่บบ่แซ่บก็เป็นฝีมือผมเอง ผมก็ต้องแซ่บครับ นี่ แล้วบ่พอจังซั่น นั่นไง โคกลมพี่น้อง โชคดีบ่แม่นลางสังหรณ์ครับ ที่ได้แซ่บบ่แซ่บ บ่แม่นโคกแซ่บครับผม บ่ โคกสำรอง เอ้ย ตามเลยครับ อ๋อ ใส่นี่เลย นี่ หัวแล้วครับผม นี่ฮะ ใส่แล้ว บังหมด หยิบมาคืนนี่ครับผม แอบขั่วกินก่อนมื้อเช้านี่ก็มี จริงๆ ไม่ใช่อะไรอะ เพราะว่ามันเป็นช่วง มันเลยกันกันดิ ธรรมดาครับ มันมา มาถูกช่วงเนาะ ถ้า เฮามาทันน่ะได้หลายครับ ถ้ามาถูกช่วงนี่เยอะกว่านี้อยู่ นี่ อ่ะ ตอนนั้นเฮาเคยไปบ้านบ่าวนู่นเนาะ แต่เพิ่นเอาตัวปกติมันตัวใหญ่แหละครับ มาเฮ็ด มาก้อยให้กินครับผม อ๋อ ตอนนั้นก้อยเนาะ โอ้ย แต่ว่ามันตัวใหญ่แล้ว เออ เออ ใช่ ใช่ ตอนนั้น คล้ายๆ ว่ามันแข็งอะนะครับผม ตอนนั้นตัวแข็งครับผม อิหยังเหี่ยลงไป ก็มี มันยังน้อยอยู่ พี่น้อง มาตอนมันไหวแล้วครับ บุญหัวปานใดยังได้กินอยู่นี่ บุญนี้ครับผม ผู้ลางคนว่า ผมก็บ่ปากครับผม เพราะว่าผมมาอาศัยเพิ่นสองคืน คืนที่สอง เสี่ยวคนนั้นเองครับ เอานี่ใส่พริกป่นนะ ใส่พริกป่น อันนี้มันยังหอม อ๋อ ผู้ใดกรุณาปิดพัดลมให้แน่นอน หันมาพอดีพี่น้อง เดี๋ยวถ่ายก่อนจักหน่อย บ่แม่นนะครับ อันบ่ลมหันมานี่เปิดเทอัน เอาพริกป่นนี่นั่งให้ได้สิบอกปิด หันหนี นั่นล่ะ แป๊บหนึ่ง แป๊บหนึ่ง เออ ดีอยู่นั่นแหละ เอาใส่เลย จัดเลย แซ่บคืออย่างนี้ครับ ใส่เลย ใส่เลย นั่นแหละ พอแล้วไป พอแล้ว พอแล้วครับผม ป๊าบ พัดลมมา น้ำตาลตัวนี้ โอ้ น้ำตาลครับผม ดีครับ น้ำตาล น้ำตาลก็ใส่ ใส่ตัวแซนหวาน เอ๊ะ ผงชูรส เหมือนเมนูตอนไหนอะ เมื่อวานใช่ไหม ที่เห็นว่าใส่น้ำตาลด้วยเปล่า ขนาดวันนี้น้ำพริกยังใส่น้ำตาลอยู่เลยครับผม นี่ โรยด้วยน้ำปลาครับ แล้วผมใส่หลายครับ เพราะว่า เดี๋ยวจะเค็ม เค็ม โอ้ หอมครับ หอมคือกันครับ ตอนที่ไปกินอยู่บ้านบ่าวลูกครับ แต่ว่าบ่ให้ซิมหลายนะครับ มัน เป็นหยัง มีหน่อย เอาไว้กินกับข้าว เนาะ ผมซิมผู้เดียวพอ ส้มปะ พอดี พอดีอะ บ่เผ็ดวะ ใส่อีก บ่วะ พริกเนี่ย เออ เสียงมันต้องดังๆกว่านี้ เดี๋ยวต้องเพิ่มเสียงการตำใหม่ครับ ก็เดี๋ยว นี่ เอา เวลากินกับข้าวเหนียวอย่างงี้บ่ เออ ยังก็เปลืองเขาครับ ถึงใจ ถึงใจ แต่มันจืด มันคุยหลายนะครับ มันเค็มๆ นี่คุยหลายบ่ได้ คุยหน่อยๆ เสียใจ จิ้มไปจิ้มอีก ทำไมยังเหลือเหมือนเดิมนะ เออ พอครับผม ครับผม จิ้มอีกรอบสอง เก็บ ไว้ โอ้ยเนาะ หอม หอมไหม หอมจักจั่น อันนี้แม่นข้าวคั่วข้าวเหนียวบ่นี่ ข้าวคั่วข้าวเหนียวครับ บ่ อันอยู่ทางลาวข้าวคั่วข้าวเหนียวเบิด อ่ะ พี่น้องครับผม เรียบร้อย ครับ เมนูแรก เมนูแรกผมเรียบร้อยแล้วครับผม ก้อย ป่น แต่สิเอิ้นแจ่วเรไร แม่นบ่ ยำลาว นี่ เรียบร้อยครับผม กับข้าวเรียบร้อย ฟ้าวเฮ็ดฟ้าวแล้วครับ พ่อแม่พี่น้องครับ ทำเวลามื้อนี้ ครับ คืนนี้ คืนนี้ ปุ้ย เดี๋ยวมีเวลาสู้กันดูๆ นะครับ กับหมู่บ่ได้เว้ากันได้ 10 ปีแล้วครับผม บ่ได้เห็นหน้ากัน อีก 10 ปีข้างหน้า จักสิไป จักสิได้เห็นกันบ่ ผู้หาผู้ใดผู้หนึ่ง จัดไป ผู้หนึ่งมีอยู่ดีมีแฮง สิได้มาหากันอีก มันเหี่ยลงนี่แหม เสียดายไหมครับ ถ้ามันมีปั้นข้าวเหนียวผมจำมานี่เนี่ย มันมีหน่อยเนาะ เออ พี่น้องอ่ะ เรียบร้อยครับผม โอเค ไป จัดไป ติดตามครับผม ครับ ไปทางคุณต่อครับ ครับ เอา ตามเดือดแล้วตอนไหน ฮะ จัด มาครับผม นี่น้ำเดือดแล้ว ผักติ้วสวยทั้งสี บ่ เฮ้ย ชิมมึงน้ำจังหน่อยก่อน น่ะ สิปล่อยปลาลงไป เอาผักบ่เอาใส่ เอาผักติ้วบ่เอาใส่ ปล่อยปลาลงนะ เอาผักติ้วใส่ทีหลังครับ ขาดละ ขาดอะไร ขาดรสนัว เฮ้ย เค็มนะ อ๋อ เค็ม เกลือ เกลือ โอเค แก้หมด แม่นเกลือบ่เนี่ย แม่น เอาบ่ ผงชูรสยังอีก ขายเป็นกำเป็นกึมมานี่เนาะ โอ้ย ใครจะรู้ ใครจะไม่รู้ เรียบร้อยครับผม ตักเลย ได้ละ ตักยังไงบ่ได้ใส่ปลาอยู่ เอาบ่ เดี๋ยวอยู่ อัน ไอ้ผักติ้วอยู่ไส พี่ ผักติ้ว นั่นแหละ นี่ อันนี้ก็มีนี่ โอ้ย เอาไว้ได้กินกับก้อยนะ บ่ อ๋อ โอเค ตกลงก้อยนี่หยัง ป่นก้อย อ๋อ ป่นก้อย ลาบ ก้อย เออ น้ำเดือดใส่ปลาลงไปเลยนะครับผม ครับ ขาดยังบ่ บ่น่าขาดนะ โอ้ย เดือดแล้วครับ เดือดแล้ว เดือดแล้ว เบิ่งเลยพุ่น ปุ๊บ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 เลย มันเดือด มันเดือดสองรอบสามรอบแล้วบัดนี้ อันนี้ไม่ต้องลวกใช่ไหม ปลานี่ต้องเอาลงทีละตัวครับ เป็นหยังฮู้บ่ครับผม ลงสองตัวไม่ได้ มันจับได้ทีละตัว ธรรมดาเทลงทีเดียวหมดแล้วครับ มันจะร้อนเลยนะ สูตรใหม่นะครับ ต้มปลานี่ ทำไมครับ ต้มเป็นตัวครับ อ๋อ นึกว่าสูตรใหม่ที่ไม่ต้องลวกเหมือนที่เคยทำนะ ไม่ได้ลวกครับผม เพราะว่า ฟ้าว ฟ้าวครับผม ผมเข้าเวลาเนี่ยคือผมว่าใช้เวลาเนี่ย ปั๊บปั๊บปั๊บแล้วมันขึ้นอยู่ โอ้ย เพื่อจะได้กินต้มไก่ เลิกดื่นเที่ยงคืนครับ นอนก็เต็มที่เลย นี่ เดี๋ยวนี้ลงไปเปรี้ยว ซดน้ำส้มๆ ครับพี่น้อง ให้ส้มผักติ้ว ครับ เคยเห็นบ่นี่ ผักติ้วครับผม ติ้วเฮ็ดให้กินได้หลายอย่างนะครับ ซุปก็ได้ครับ เฮาเอาไปต้มแล้วก็มาตำๆๆ ใส่ปลาแดก ใส่ข้าวคั่ว หัวหอม ที่ว่าก้อยผักติ้วก็ได้ คือยังตำมันนั่นแหละ เพราะว่าใส่ข้าวคั่ว บ่ใส่แต่ของหวาน โอ้ บ่แม่น บ่ใส่แต่ของเปรี้ยว หวานเปรี้ยวอยู่แล้ว บ่ใส่ของหวาน ลงปากบ่รู้เด้ ติดตามครับผม ครับผม เรียบร้อยครับพี่น้อง เดือดบุบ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 แล้วครับ มื้อนี้กินมื้อนี้ เชฟใหญ่เฮ็ดเองครับ ใบผักติ้ว ชิมแต่น้ำนะครับ เพราะว่า ตอนมันเอาไปกินพร้อมกันครับ บ้านนอกเฮาก็จัดไปครับผมพี่น้อง เดี๋ยวชิมแต่น้ำครับผมพี่น้อง เป่าก่อนครับผม เดี๋ยวมันฮ้อน โอ้ ฮ้อน สุดยอดครับผม รสชาติบ้านนอกเฮาก็สิเป็นเปรี้ยวใบผักติ้ว โอ้ เปรี้ยวผักติ้วครับผม สาดนัวๆ ให้มันกินหลายสิบ่ไปเก็บขยะซอยยาย สุดยอดครับผม เดี๋ยวยังมาติดตามตอนตามไปกินครับ รอสักครู่ครับผม ปอย เทน้ำไหม ครับผมพี่น้อง ครับผม กับข้าว เสร็จแล้ว คืนที่สองครับผม หลังจากไปตึกปลาตึกหยังมา ไปทำกิจกรรมจังหวัดเวียนครับผม ครับ ตั้งแต่เช้าฮอดค่ำมับ กินข้าวอยู่ปุ้น โอ้ย แซ่บคัก นี่ครับผม ยามมื้อแลงกลับคืนมานี่ ปรากฏไปหยังครับ ได้อิหยังแหน่ ป่น ลาบ ก้อย แล้วแต่สิเอิ้นครับผม ที่ไต้ไว้แต่มื้อคืนนี่ครับ อิหยังก่อ เร่ไร่อะครับผม เร่ไร่ จักจั่น ตัวอ่อนจักจั่นนะครับผม นี่ ก้อยครับผม แล้วก็ต้มปลากด เอาซ้อนมาดูสิ ตั้งให้เจ้าเบิ่งว่าเฮาได้ปลากดมามื้อนี้ มันมีแต่ซ้อน ที่ไปตึกมื้อเช้านี่ครับ โอ้ ครับผม มื้อตึกมื้อเว้นนะครับ นี่ปลาดุก ปลากดผมอยู่ไส นี่เลยปลากดอีกตัวนี่ หัวเราะอย่างนี้ปลากดครับผม นี่ ตัวใหญ่ สุดยอดแล้วครับ ผมเฮ็ดเป็นโตเป็นโต คลิปนี้ครับ ครับ อยากให้พี่น้องเห็นว่าผมได้ปลากดมาอีหลีครับ พากันมุด โอ้ ม่วนกับม่วนครับ พี่น้องบ้านเฮา ผมมาเยี่ยมหมู่เยี่ยมพวก จัดให้ครับผม ครับ ผักปลูกเองครับ เนี่ย ไอ้ถั่วนี่มันอวบๆ มาก เลย กรอบขนาดครับผม หักเปาะ แล้วก็ผักนี่น้ำ ห่วย เดี๋ยวผมจะซิมอีกเรื่องนึงหรอกครับผม แต่ว่านี่ครับผม อันนี้เหลือมาใต้บางเว้นนะครับผม ครับ ตอนตึกแหครับผม แม่น นี่ก็ต้มปลาคือก็อันเดียวกันครับ มีปลาคอตัวหนึ่ง มีนี่ เดี๋ยวสิกินข้าวกันครับผมพี่น้อง ครับผม กินแล้วก็สินอนพักผ่อน เพราะว่าสิเดินทางต่อครับ มีจุดหมายปลายทางที่สิเดินทางต่อครับ มื้ออื่นเช้า เดี๋ยวกินแล้วข้าวแล้วก็สิหาหม่องอยู่หม่องนอนกันครับผม ครับผม สิเดินทาง เอาพี่น้องกินข้าวครับผม ว่าแล้วก็ได้มากินข้าวนำกันครับ นี่เปิดแล้วที่ว่าของมื้อนี้กินข้าวเหนียวครับผม เปิดเป็นข้าวเหนียว มื้อนี้สิว่ากินข้าวเหนียวครับ คาบนี่บ่แม่นมื้อนี้ คาบนี่ เพราะว่าตอนเที่ยงตอนเช้าตอนตื่นมาฮอดกินข้าวเจ้าครับผม ครับผม มา มา กินข้าวครับผม จัด อันนี้เป็นน้ำมันครับ ครับ ต้มปลา อันนี้ต้องเอาไว้กลางๆ ครับผม ครับ ผักไว้กลางครับ อุ้ย อันนี้คือสิบ่เท่าไหร่หรอกผมว่า นี่ โอเคครับ มันเห็นบ่เลย เห็นครับ เห็น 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 นี่ มาพี่น้องมา เพราะว่าเฮาถ่ายเพิ่นเบิ่งแล้ว ต้มปลา อันนี้เอาไปทางเพิ่น แน่ นี่ ปล่อย ยื้อเอาเด้อ ปล่อยเด้อ ครับผม บ่ยากครับ นี่มันสดชื่น นี่ก็ได้ครับ นี่เอา โอเค จัดไป มาครับผมพี่น้อง ต้มปลา พลิกมาบางเวทนะครับผม มีปลาค่อ ปลากด ปลาดุก เดี๋ยวซดน้ำอีกทีหนึ่งก่อน ซิมแล้วผมว่ารสชาติสุดยอดครับผม มื้อนี้ มาฮอดเสี่ยวเฮ็ดให้กินครับ แต่คืนที่สองผมขอร้องว่าให้ผมเฮ็ดแหน่ อยู่ที่ต้มแบบบ้านๆ ครับ แซ่บบ่แซ่บก็กินคือเก่า แต่ก็แซ่บคือเก่า ก้อยกระเปาะ เอ้ย บ่แม่นเว้ย ก้อยหยังก่อ ก้อยจักจั่น ตัวน้อง ตัวนางมันนะครับ อือฮึ ตัวอ่อนๆ น่ะ เร่ไร่นั่นเองครับ อือฮึ ลองจิ้มอย่างนี้ดู มันจะบ่มีกากแข็งๆ ถูกปะ มา เคี้ยวเข้าไป กินเข้าไป หยำเข้าไป บ่มีกากแข็งครับผม แซ่บ ถือว่าสุดยอดครับผม ผมมาหาหมู่จังสีเลยครับ แต่ว่ายังมาผิดมื้ออยู่ครับ ทำไมครับ ต้องมาเร็วกว่านี้ จะได้เอาเมียบ้านนำ ช่วงนี้กำลังไหว้ หอม ปลาอร่อย ผ่าน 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 อร่อยจริง อร่อยจริง ครับผม บักถั่วครับ เห็นลูกใหญ่ๆ นี่ปัดเนาะ หอมด้วยนะทนาย โอเคอะ แซ่บๆ พอไหมเนาะ นี่ ครับผม มือบ่ คือไม่หยังนี่ มือ บ่ บักใหญ่หนึ่งว่ามือ พี่น้อง ควบลงไปนี่เต็มที่บังเขาเลย ธรรมดานะ ที่เขาหน่อยเนาะ มือซ้ำนี่ละ อร่อย ยังปลากดครับ ดี พี่น้องเอ้ย ปลากด โอ้ ตัวใหญ่เลยนี่ แต่ว่าผมตึกไปแล้วตัว ถ้าดูในคลิปก่อนจะมีผู้เชี่ยวชาญอยู่คนนี้นะครับผม ปลากดอะ อะไร ชึบมาแล้วแบบ ไม่ได้เลย เลือดไหลเลยอะ เลือดไหลเลย นั่นแหละ ผู้เชี่ยวชาญ ตัวนี้แหละ ตัวนี้แหละ ไม่หายเลย ได้อะไร ได้ปลาดุกใช่ไหม ได้ ได้ปลาดุก ดุกหน่อย ปลาดุกหน่อย ยิงบ่ได้ตัว พี่นามาขาหมูครับ เดี๋ยวไม่ทันแล้ว ครับผม หันหมูครับผมปีหน้า เลี้ยงหมูครับผม คราวนี้มานำร่องงานใช่ไหมเนี่ย แต่ว่าพี่น้องเอ้ย ผมแซ่บนี่ครับ ที่เอิ้นว่าก้อย ที่เอิ้นว่าแก้ว ที่เอิ้นว่าอิหยังอ่ะ ป่น เออ ป่นตรงนี้น้ำ ก้อยนี่ละ ตัวอ่อนของจักจั่นครับ สิบ่มีกาก ติดคอติดปาก เคี้ยวยาก หรือกากตอนที่เฮาไปเอาออกครับผม มันสิอุจจาด ผมเลยบ่บอกครับ อันนี้ตัวอ่อนนี่เลยครับผม พี่น้องเห็นในคลิปแล้วสิอึ้งเลยว่า พวกผมใจเย็นส่ำใด ไปถ่ายให้พี่น้องได้เบิ่งตอนมันค่อยๆ ปี้ออก ปี้ออก ปี้ออกครับ เป็นชั่วโมงแล้วครับ เป็นชั่วโมงฮะ ชั่วโมง แบตเบิดสองเทื่อครับผม ครับ แต่บีบเวลาให้มันเร็วขึ้นแค่นั้นเองนะครับ แล้วผมบีบเวลาไป แบตเบิดสองอ่ะ รอเบิ่งมันจะออกอ่ะ ก็เอาถ่ายให้พี่น้องได้เบิ่งว่า มันออกมาจังไดครับ กดแชร์ให้เด้อ กดติดตาม กดแชร์ให้นะครับ ไอ้ที่มันกำลังเปรี้ย ผมอุตส่าห์อดนอนแล้วครับ อยากให้พี่น้องเห็นครับ อยากให้พี่น้องกดแชร์ให้ อย่าไปกดแต่ผู้อื่นหลาย กดผมนำแน่ครับ ผมบ่ห้ามกดผู้อื่นนะครับ แต่กดผมนำแน่ เออ กดปลา พี่น้องครับผม ครับ กินอ่างนาดูแล้วครับ ของแซ่บๆ บ้านนอกของหน้าเฮาครับผม ครับผม มื้ออื่นสิเดินทาง สิไปไสมาไส พี่น้องติดตามนะครับ ทางในหัวราชที่วัดชีแก้ว เนี่ยปอยตองเจ็ดครับ ปอยตองเจ็ด สิเดินทางมื้ออื่นเช้าครับ ต่อเลย มาอยู่นี่สองมื้อ มารบกวนหมู่สองมื้อแล้วครับ ย่านหมู่รำคาญ ย่านหมู่ เกรงใจหมู่ครับ ผมเป็นคนเกรงใจคนครับผม ถ่าไปหน้าก่อน แต่ว่ามางวดหน้าเพิ่นสิขาหมู ผมกินหน่อยกินใหญ่ เกรงใจเพิ่นนะ เออ ไป ไป เรา โอเคครับผม ครับผม ติดตามครับผม จะได้เหมืองราชที่วัดสีแก้ว ปอยเต็งเจ็ดครับผม ปอยเต็งเจ็ดครับ ไปแล้วครับ ครับ เจอกันครับผม สวัสดีครับ สวัสดีครับ บาย อีกก้อนครับ แซ่บ กล้วยมะม่วง โอ้ย กล้วยอัน จักจั่น จักจั่น อันบ่แม่นตัวอ่อนมันเนี่ย บ่ เฮาบ่ได้เอิ้นว่าจักจั่น ถ้าจักจั่นมันสิแข็ง เอิ้นหยัง ด้วงอะ ตัวอ่อนมัน ตัวนางมัน ตัวนาง ดักแด้มันน่ะ มันเนี่ย แซ่บ อีหลี